హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. నేను మిస్ సరితా బానాల. ఫ్రెండ్స్ ఎట్లున్నారు? నేనైతే చాలా బాగున్నా. ఈరోజు ఒక మంచి వీడియో తీసుకొచ్చాను. దీన్ని క్రింపర్ అంటారండి. చాలామంది పిల్లలు కానీ పెద్దవాళ్ళు కావచ్చు పెళ్ళిళ్ళల్లో, ఫంక్షన్స్లలో, ఈవెంట్స్లలో మంచి జడలు వేసుకుంటున్నారు, హెయిర్ లీవ్ చేస్తారు. మంచి స్టైలిష్గా మంచి పఫ్ రావడానికి, హెయిర్లో వాల్యూమ్ రావడానికి ఈ క్రింపర్ని యూస్ చేస్తారండి. సో ఈ క్రింపర్ ఎలా ఉంటుంది, ఎలా యూస్ చేయాలనేది నేను ఈ వీడియోలో మీకు చూపిస్తానండి. బేసిక్స్ చూపిస్తాను, ఎందుకంటే వీడియో లెంత్ చాలా పెరిగిపోతుంది కాబట్టి నేను మామూలుగా చూపిస్తాను. దాన్ని బట్టి మీరు ఫాలో అవ్వచ్చు. ఫస్ట్ వచ్చేసి క్రింపర్ ఇలా ఉంటుందండి. దీనికి ఒకటి మనకి ఏమంటారు, ఒక లైట్ అనేది వెలుగుతుంది. మనము దాన్ని ప్లగ్ పెట్టి మనం స్టార్ట్ చేసినప్పుడు మనకు అర్థమవుతుంది. సో ఇలా స్టార్ట్ చేసినప్పుడు మనం ఈ హీట్ తోటి మనము లైట్ క్రింపింగ్ అనేది చేసుకోవచ్చండి. ఇక్కడ మనకి 180, 190, 200, 220 అనేసి 4 ఇచ్చారండి. ఇక్కడ ఒక బటన్ ఉంది కదా, ఈ బటన్ ని మనం ప్రెస్ చేస్తూ ఉంటే మనము టెంపరేచర్ అనేది హీట్ పెంచడం తగ్గడం చేసుకోవచ్చు. ఇప్పుడు చూపిస్తున్నాను చూడండి, అక్కడ లైట్ వెలుగుతుంది. 4 టైప్ ఆఫ్స్ హీట్ టెంపరేచర్స్ ఉంటాయి. సో మన ఇష్టం ఉన్నట్టు మనకి ఎక్కువగా క్రింపింగ్ అనిపించాలంటే మనం లాస్ట్ వరకు పెట్టుకోవాలి. లేదు కొంతమంది ఇష్టపడరు, లైట్గా స్మూత్గా ఉన్న హెయిర్ లైట్ క్రింప్ కావాలంటారు. అలాంటప్పుడు మనం చూసుకొని అడ్జస్ట్ చేసుకోవాలి. లాస్ట్ వరకు పెట్టినా కూడా హెయిర్కి అయితే ఎలాంటి డ్యామేజ్ అవ్వదు. కాకపోతే ఏంటంటే మనం చేసే విధానం చాలా ఫాస్ట్గా చేసుకుంటూ వెళ్ళిపోవాలి. అక్కడే మనం పెట్టామంటే హెయిర్ కాలే అవకాశం ఉంది. సో ఎట్లా చేయాలనే చూపిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ మనం ఏంటంటే జుట్టుని మంచి చిక్కులు లేకుండా మనము దువ్వేసుకొని, హెడ్ బాత్ చేసినాక చేస్తే చాలా బాగా వస్తుంది. దువ్వేసుకొని హెయిర్ని 2 పార్ట్స్గా డివైడ్ చేసి అందులో మళ్ళీ చిన్న పార్టీషన్స్ తీసుకోవాలండి. పార్టీషన్స్ తీసుకొని పైన వాటిని మంచిగా సెక్యూర్ చేసుకొని ఇలా మంచిగా నీట్గా దువ్వాలి. ఇంకొకటి ఏంటంటే మీరు ఫంక్షన్స్కి ఎక్కడికైనా వెళ్తే చిన్న పార్టీషన్స్ తీసుకోండి. నేను ఏంటంటే వీడియో లెంత్ పెరగకుండా ఉండడానికి ర్యాండమ్గా ఎలా చేయాలి, ఇది ఎలా యూజ్ అవుతుంది, లుకింగ్ ఏంటనేది చూపించడానికి నేను సింపుల్గా చేసి చూపిస్తున్నాను. చాలా జాగ్రత్తగా స్కాల్ప్కి అంటే మా నెత్తి ఉంటుంది కదండి, దానికి తగలకుండా మీరు చేసుకొని ఇలా పెట్టేసి ప్రెస్ చేసి సెకండ్స్ల మీద మనము తీస్తూ ఉండాలి. మనం అలానే పెట్టామంటే హెయిర్ కొంచెం కాలే అవకాశం ఉంటుంది. జాగ్రత్తగా చూసుకోవాలి. మనము ఎవరికైతే చేస్తున్నా వాళ్ళకి స్కాల్ప్కి తగలకుండా, వీపుకు తగలకుండా, చెవులు ఉంటాయి కదా ఎక్కడ తగలకుండా జాగ్రత్తగా చేసుకోవాలి. చూడండి లుక్ అనేది ఇలా వస్తుంది, చాలా బాగా వస్తుంది. ఇలా చేసిన తర్వాత మనం ఎలాంటి హెయిర్ స్టైల్ చేసినా కూడా చాలా ఒత్తుగా హెయిర్ ఉన్నట్టుగా కనిపిస్తుంది. నెక్స్ట్ ఇక్కడ నుంచి నేను వీడియోని చాలా స్పీడ్ మోడ్లో పెడుతున్నానండి, ఎందుకంటే చాలా ఎక్కువ లెంతీ అయిపోతుంది. సో నేను చాలా పెద్ద పార్టీషన్ తీసుకున్నాను. అందులో మీరు 2 లేదా 3 డివైడ్ చేసారు అనుకోండి, మీకు చాలా మంచిగా వస్తుందండి. మీకు చూపించడానికి మాత్రమే ఈ వీడియో చేస్తున్నాను. నెక్స్ట్ వచ్చేసి ఈ 2 పార్టీషన్స్ అయిపోయాక ఇక్కడ థర్డ్ తీసుకుంటున్నాను కదా, అది మనకి ఇయర్ దగ్గరికి వస్తుంది, అంటే చెవు దగ్గర ఉంటుంది. చాలా మనకి ఎక్కువ లెంతీ ఉంటుంది. సో దాన్ని 2గా డివైడ్ చేయండి. 2 పార్టీషన్ డివైడ్ చేసుకొని మెల్లిగా మనము స్కాల్ప్కి దాక్కుండా ఇలా మనము చేసేస్తూ ఉండాలి. ఇలా మనము హెయిర్ మొత్తం మనము ఇలా నిదానంగా చేసేసుకోవాలండి. చాలా బాగా వస్తుంది. ఇలా మీరు చేశారనుకోండి, ఏ హెయిర్ స్టైల్ అయినా కానీ సెట్ అవుతుంది. పఫ్ వేసుకోవచ్చు, ఫ్రంచ్ వేసుకోవచ్చు, మెస్సీ హెయిర్ స్టైల్ వేసుకోవచ్చు, వివిధ రకాల హెయిర్ స్టైల్స్. మామూలుగా మనం సైడ్ పఫ్ పెట్టుకొని లీవ్ చేసినా కూడా చాలా బాగుంటుంది. సో ఇట్లా అంతా మనం ఏం చేయాలంటే క్రింపింగ్ అనేది చేసుకోవాలి. ఆ మిషన్ పేరు వచ్చేసి క్రింపర్ అంటారండి. నాకు ఇదేంటంటే 850కి దొరికింది. ఫ్లిప్కార్ట్లో అవైలబుల్గా ఉంది. మీరు ఒకసారి చూసి మీరు కొనుక్కోండి. చాలా రకాలుగా మనకి క్రింపర్స్ కనిపిస్తాయి. బట్ నేను మాత్రం ఇది మా మేడం వాళ్ళు వాడారు, అందుకని వాళ్ళని చూసి నేను కూడా బుక్ చేసుకున్నాను. 2 ఇయర్స్ నుంచి వాడుతున్నారు, బాగుంది, అందుకే నాకు నచ్చి తీసుకున్నాను. దీని పేరు వచ్చేసి ప్రొఫెషనల్ ఫీల్ అనేసి మీరు టైప్ చేస్తే మీకు కనిపిస్తుంది. 850కి వచ్చేస్తుంది, తీసుకోండి. ఎన్నో రకాల కంపెనీస్ కనిపిస్తాయి కానీ మనకి ఏది కొనాలి, ఏది బెస్ట్, ఏది ఎక్కువ కాస్ట్ ఉంది, ఏది తక్కువ ఉంది అని ఎన్నో రకాల కన్ఫ్యూజన్స్కి వస్తాము. సో నేను పెట్టింది మీరు తీసుకుంటే ఖచ్చితంగా బాగుంటుందండి. 2 ఇయర్స్ వాడిన వాళ్ళకి చూసిన తర్వాతనే నేను తీసుకున్నాను. ప్రొఫెషనల్ ఫీల్ అని టైప్ చేయండి. ఫ్లిప్కార్ట్, అమెజాన్ ఎందులో అయినా కూడా మీకు అవైలబుల్గా ఉంది. ఈ అమ్మాయి ఏం చేసిందంటే ముందు ఫ్రంట్ సైడ్ నాకు క్రింపింగ్ వద్దక ప్లేన్ ఉంచేసి వెనకాల నుంచి క్రింప్ చెయ్యి వీడియో కోసం చేస్తున్నా కాబట్టి నాకు ముందు కొద్దక ఏదైనా
ఫంక్షన్ ఉంటే నేను చేయించుకున్న బాగుంటుండే, వద్దు అనేస్తే నేను ముందులో చేయకుండా ఇయర్ టు ఇయర్, చెవు నుంచి చెవు వరకు ఇలా నేను క్రింపింగ్ చేస్తాను. ఈ అమ్మాయికి సింపుల్గా ఫ్రెంచ్ చేస్తున్నాను. చూడండి ఎంత అంటే మామూలుగా అమ్మాయికి ఫ్రెంచ్ చేస్తే సన్నగా అనిపిస్తుంది. ఇప్పుడు మనము క్రింపింగ్ చేస్తాం కాబట్టి ఎంత బాగా వస్తుంది, అంటే ఒక వాల్యూమ్ అనేది క్రియేట్ చేస్తుంది అన్నట్టు మనం క్రింపింగ్ చేస్తే. చూడండి మీకే కనిపిస్తుంది కదా, చాలా నీట్గా కూడా వస్తుంది మనకి. మనం ఎలాంటి డిజైన్స్ అయినా వేసుకోవచ్చు. ఇవాళ రేపు యూట్యూబ్లో చాలా రకాల హెయిర్ స్టైల్స్ చూపిస్తున్నారుగా. సో మీరు ఈ క్రింపర్ యూజ్ చేసి మీరు మంచిగా క్రింపింగ్ చేసుకొని మంచి హెయిర్ స్టైల్స్ మీరు అనేది డెవలప్ చేసుకోవచ్చు అండి. చూడండి ఈ లుక్ అనేది ఇలా ఉంటుంది. ఎందుకంటే ఇది నేను నా కోసం అంటే మా ఇంట్లో వాళ్ళ కోసం అని నేను కొనుక్కున్నాను. సో దాని మీద ఒక వీడియో చేయాలనిపించింది. ఇది వచ్చేసి నేను ABNలో నేను జాబ్ చేస్తానండి. ఇది మా వర్కింగ్ ప్లేస్. అక్కడ ఏం చేశానంటే మేకప్ రూమ్ ఉంటుంది కదా, యాంకర్స్ తయారవుతారు కదా, సో అక్కడికి వచ్చేసి నేను ఈ వీడియో అనేది తీసుకుంటున్నాను. ఆ చుట్టుపక్కల ఎంత మీకు కనిపిస్తుంది కదా, దిస్ ఇస్ మేకప్ రూమ్. ఓకే ఫ్రెండ్స్, వీడియో నచ్చిందా? నచ్చితే ప్లీజ్ లైక్ అండ్ షేర్, కామెంట్ చేయండి. అట్లాగే మొట్టమొదటిసారిగా ఈరోజు నా వీడియో చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.